큰길 진입로 들어오는 진입로 전경입니다 진입로는 잘 닦여져 있어요 전원주택지를 소개하겠습니다 바로 밑에 영주댐이 있고요 바로 밑에 전원주택이 들어섰네요 뺨을 바라볼 수 있고요 바로 입구까지 포장이 되어 있습니다 산으로 둘러싸여 있어요 경치 좋은 곳에 있는 전원주택지네요 시원한 영주댐과 웅장한 산으로 둘러싸여진 전원주택지입니다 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 전원주택지 전원주택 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 멋있는 소나무 정원수들이 앞쪽에 보입니다 이렇게 웅장한 정원은 보기가 힘들겠어요 바로 앞에 큰 길이 있습니다 바로 앞에 영주댐이 있고요 바로 앞에 전원주택이 있습니다 버스도 다니네요 바로 앞에 버스정류장도 있습니다 감사합니다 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 감사합니다